হ্যালো, আসসালামু আলাইকুম গাইস। তো আপনারা আছইন নি বালা, রানছইন নি ডাইল, খাইছইন নি ভাত? আপনারার দোয়ায় আলহামদুলিল্লাহ আমরা অনেক বালা আছি। তো আজকে আমরা নয়া একটা ব্লগ নিয়া আসলাম। তো ইটা অইলো গিয়া আমরার ফার্স্ট ব্লগ। তো আপনারা সবাই যদি ভুল ত্রুটি অয় তাইলে আমরারে মাফ করবা। তো গাইস, তো আমরার আজকে রওনা অইলো গিয়া আমরা এশিয়াত যাইবো গিয়া আমরা খাইবো। তো আমরা বন্ধু একটার বার চাইরাম, দেখউক্কা আমরা বন্ধু একটা, আমরা তিনজন মিলছি, আমরা আরো তিনজনর বার চাইরাম, আমরা আরো তিনজনরে বার চাইরাম। ওই একজন আইরা গাড়িত কইরা আইরা, ওই একটা কল দিছি। I love you কিতা? বন্ধু, I love you কিতা কইছত? I love you Sadia. Sadia, সাদিয়া কে বন্ধু? সাদিয়া। তার সাদিয়া ছাড়া কুন্তা বুঝে না। ও আচ্ছা, আর ওটা, ও আচ্ছা, আমরার ড্রাইভার সাব। তো আমরার ড্রাইভার সাব মানুষ খুব বালা, তাইন খুব একজন বালা মনর মানুষ। অখন আমরারে লইয়া যাইবা, তাইন মনে অয় আজকে মানে পার্টি করাইতা। আসল কথা অইলো গিয়া আমরা বন্ধুরা শেখা অইলো, শেখার গান গাইবে হে, তার গানও খুব অস্থির। বন্ধু, আপনার খবর কি? এই যে সে বাড়ি চলবেন। ও। তো একজন তারা আমার নাটক দেখা গাড়ির মাঝে বইয়া। ও সো আলহামদুলিল্লাহ আমরা আস্তে আস্তে আমরা আইলাম, তেমুখী তেমুখী আমরা এশিয়া মার্কেটো আইলাম। মানে এশিয়া রেস্টুরেন্টর কাছাকাছি আমরা আইছি, আমরা পাঁচজন আইছি, আমরা আরো জনর বার চাইরাম, তাইন বন্দর থাকি আরো জন আইরা। বন্ধু, আমার তো শর্ট প্যান্ট পিন্দো, আমার কিতা করা যায়? আমার প্যান্ট লাই পিন্দো। দেও, দেও, যা। আমার লম্বা প্যান্ট পিন্দো, তুমি আও, কোনো অসুবিধা নাই, বন্ধুর লাগি বন্ধুর কি মায়া। ও দেখো, মুন্না তার নামে এ সবর আগে, সাদিয়ার জামাই এ সবর আগে, তার এতিম আইতে লাখান লাগে, যেমন তার কেউ নাই। দেখতে দেখতে আমরা বিসমিল্লাহ কই আমরাও হামাইলাম। ও আমরা হামাইছি, হামাইয়া ও অর্ডার দিছইন, একজনে রুটি খাইতা, একজনে চা খাইতা, তো যে যেটা পারে। না, সরি, ওই তো নাই তাই। না, লইলো। আমিন। তো আচ্ছা খানি, তখন আমরা আস্তে আস্তে খানি শুরু করমু। আল্লাহ, এক সপ্তাহের মাঝে কোনোদিন ডিউটি দিয়েছি না রে আল্লাহ, আজ ও দেখো, আমরা খানি উনি শেষ, ও তো টানাটানি করে করে। বারে গেছি আমরা এশিয়া তো খানি উনি শেষ। রাইতে বেশি রাইতের পরে আমরা যাইমু, তো আমরা ব্লগটা শেষ। আমরা নতুন ব্লগ, আমরা সাবস্ক্রাইব করবা, আর ভিডিওটা বেশি বেশি করি শেয়ার করবা, মানুষ ফলো করবা। আমরা নতুন ব্লগ যদি ভুল ত্রুটি অইয়া থাকে, তে আপনারা ইটা ক্ষমা দৃষ্টিতে নিবা। তো আপনারা ভালা থাকউক্কা, আমরার জন্য দোয়া করবা।